హాయ్ ఫ్రెండ్స్, అందరికీ శోభకృత్నామ ఉగాది శుభాకాంక్షలు. ఇప్పుడు మనం ఉగాది పచ్చడి తయారు చేసుకునే విధానం తెలుసుకుందాం. ముందుగా వేప పువ్వుని శుభ్రం చేసుకుని పక్కన పెట్టుకోవాలి. తర్వాత 1 కప్పు బెల్లం తురుము, 1 కప్పు చింతపండు రసం, 1 కప్పు కొబ్బరి ముక్కలు, 1 కప్పు వేపిన శనగపప్పు, 1 కప్పు మామిడి ముక్కలు, తగినంత వేప పువ్వు తీసుకుని పక్కన పెట్టుకోవాలి. కావలసిన అరటిపళ్ళు తీసుకుందాం. తయారీ విధానం: మనం ముందుగా కలుపుకోవడానికి వీలుగా ఉండే పెద్ద గిన్నె తీసుకుని చిక్కటి చింతపండు రసం వేసి అందులో మనం ముందుగా పక్కన పెట్టుకున్న తురిమిన బెల్లం వేసి బాగా కరిగే వరకు కలపాలి. బెల్లం అందులో అరటిపళ్ళు వేసి బాగా కలపాలి. తర్వాత వేపిన శనగపప్పు, కొబ్బరి ముక్కలు, వేప పువ్వు, మామిడి ముక్కలు బాగా వేసి బాగా కలుపుకోవాలి. ఇందులో చిటికెడు ఉప్పు, చిటికెడు కారం వేసుకుని కలుపుకోవాలి. ఫ్రెండ్స్, అంతే, షడ్రుచులతో కలిసిన ఉగాది పచ్చడి రెడీ.